से सजा भारत अनोखा राग है अनोखा राग भारत के इस एक तारे पे गूंज है जो जो नमस्कार नमस्कारम एंड वंस अगेन वार्म वेलकम टू ऑल ऑफ यू फॉर दिस एपिसोड ऑफ कुचिपुड़ी अमृतम. कुचिपुड़ी अमृतम इज अ फ्लैगशिप इवेंट दैट हैज बीन ऑर्गेनाइज्ड बाय द कुचिपुड़ी कला केंद्रम विशाखपट्टनम अंडर द एबल गाइडेंस ऑफ आवर रिवर्ड गुरु कलारत्न श्रीमती एबी बालकोंडलराव गारु. कमेमोरेटिंग द 75 ग्लोरियस इयर्स ऑफ इंडियन इंडिपेंडेंस कुचिपुड़ी अमृतम focuses on introducing the insights of many Kuchipudi eminents who have done yeoman service in the divine field of Kuchipudi. Today, we have yet another special guest with us. But before introducing our special guest, following our tradition, I deem it an honor and privilege to read a few lines about my revered guru, Balakka. Fondly called as Balakka, Guru Srimati Balakondalarao Garu has more than 55 years of teaching and performing experience in the Kuchipudi dance tradition. She is one of the prime disciples of Padma Bhushan Guru Dr. Vempati Chinnasathya Master Garu, and it is not an exaggeration if one says that she was the right hand to Master Garu in her alma mater, the Kuchipudi Art Academy, Madras. Balakka was very instrumental in the choreographies of Master Garu, both in the solo items and the dance drama traditions. She was appointed as the assistant teacher to Master Garu at the tender age of 14 at the Kuchipudi Art Academy, Madras. And she was the one who has done Nattuvangam for the performances of Master Garu. Post her marriage, she has moved to the port city of Vishakhapatnam, and for more than a decade, she has served as the principal of Kuchipudi Kalakshetram, a sister organization of the Kuchipudi Art Academy. In the year 1997, she has established the Kuchipudi Kalakendram, and since 55 years, she has been training hundreds of students in this art form of Kuchipudi. She has to her credit more than 200 solo items and 25 dance drama productions, which have traveled to every nook and corner of the world. Some of the awards and recognitions that Balakka received
the Central Sangeet Natak Academy Award from the Sangeet Natak Academy, New Delhi, Kala Ratna Award from the State Government of Andhra Pradesh, Rajiv Gandhi Award from the Government of Andhra Pradesh, Best Guru Award from the prestigious Madras Music Academy, Chennai, Best Choreographer Award, again from the Madras Music Academy, Chennai, to name a few. On this note, I warmly welcome Guru Balakka for today's episode of Kuchipudi Amritam. Namaskaram, Balakka, and welcome. Namaste, Nana. The moment has come. Today we have a very special guest with us. కూచిపూడిలో కూచిపూడి నేర్చుకున్న కళాకారులు భాగవతులు సినిమాల్లో కొరియోగ్రాఫర్లుగా చేయటం మనకేమీ కొత్త కాదు. వేదాంతం రాఘవయ్య గారి దగ్గర నుంచి, వెంపటి పెద్ద సత్యం గారి దగ్గర నుంచి, పసుమర్తి కృష్ణమూర్తి గారి దగ్గర నుంచి ఎందరో సాంప్రదాయ కూచిపూడి భాగవతులు కేవలం కూచిపూడిలో నిష్ణాతులుగా ఉండిపోవటమే కాకుండా సినిమాల్లో కూడా కూచిపూడి పతాకాన్ని ఎగురవేశారు. వారి పరంపరని కొనసాగిస్తూ ఈనాటి మన ప్రియ అతిథి, ముఖ్య అతిథి శ్రీమతి రేఖా ప్రకాష్ గారు, మా సురేఖ అక్క కేవలం దక్షిణ భారత సినిమా రంగంలోనే కాకుండా యావత్ భారత చలనచిత్ర రంగంలోనే ఒక కూచిపూడి కళాకారిణిగా, ఒక నృత్య దర్శకురాలిగా ఎన్నో మరెన్నో విశేషమైన ఉన్నత శిఖరాలని అందుకున్నారు. శ్రీమతి రేఖా ప్రకాష్ గారు మనందరికీ తెలిసిన జోదా అక్బర్ సినిమా కొరియోగ్రఫీతో నేషనల్ అవార్డుని సొంతం చేసుకున్నారు. అంతేకాకుండా తమిళనాడు స్టేట్ అవార్డ్, 5 ఫిల్మ్ఫేర్ అవార్డ్స్, 1 స్క్రీన్ అవార్డ్, 1 ఐఫా అవార్డ్, నటరాజ అవార్డ్, మహారాష్ట్ర స్టేట్ గవర్నమెంట్ అవార్డ్. ఇవి కేవలం ఆవిడ ప్రతిభకి మచ్చుతనకలు మాత్రమే. మీ అందరికీ, ఎంతో మందికి తెలుసు, సురేఖ అక్క ఇస్ నాట్ జస్ట్ అ డాన్స్ ఫిల్మ్ కొరియోగ్రఫర్, బట్ షీఈస్ అ వెరీ వెల్ నోన్ కూచిపూడి ఆర్టిస్ట్. అండ్ షీ ఆల్వేస్ అడ్మిట్స్ దట్ ద స్ట్రెంగ్త్ దట్ షీ గెయిన్డ్ ఫర్ డాన్స్ కొరియోగ్రఫీ ఇస్ జస్ట్ బికాస్ షీ వాజ్ అ కూచిపూడి డాన్సర్. యు ఆర్ సో ఆనర్డ్ అండ్ వి డీమ్ ఇట్ అన్ ఆనర్ టు హ్యావ్ ఆర్ బిలవ్డ్ సురేఖ అక్క for our Kuchipudi Amritam episode today. I request Balakka to warmly welcome Surekha Akka. Are Tali Surekha, welcome Ra, welcome. Thank you Kuchipudi so much Akka. Ento santoshanga undi ilanti biddalni kala kendram dwara ee viswavyaptanga jarugutunnatvanti talk series lo welcome Nana. Thank you so much Akka. First ela unnaru? చాలా గ్యాప్ వచ్చేసింది మిమ్మల్ని చూసి. కూచిపూడి లేకపోతే అసలు రేఖా ప్రకాష్ లేదు. కూచిపూడి వల్లే రేఖా ప్రకాష్. ఐ జాయిన్డ్ కూచిపూడి, నాకు తెలిసి ఐ జాయిన్డ్ కూచిపూడి 65 లో జాయిన్ అయ్యాను. మీరు నాకన్నా ఐ థింక్ 4 ఇయర్స్ పెద్ద. మా అక్క మా సిస్టర్ తో మీరు అప్పుడు జాయిన్ అయ్యారు. ఇట్ వాస్, అవును, విజయలక్ష్మి మా అక్క పేరు. సో ఇట్ వాస్ ప్లెజర్. సో అప్పుడు నేర్చుకుని దాని తర్వాత మీరు మాకు క్లాసులు తీసి, సో ఈ రోజు మీరు క్లాసులు తీసిన ఒక పిల్ల ఇలా ఉంది. అండ్ ఇట్ వాస్ ప్లెజర్. అది నాకు చాలా గర్వకారణం కదరా. అవును, అది వన్ ఆఫ్ ద బెస్ట్ ప్లేస్. ఎందుకంటే అప్పుడు, ఇప్పుడు ఇంకా క్లాసెస్ డాన్స్ క్లాసెస్ ఇలాంటివి గురుకులం అని చూసింది మనం ఓన్లీ వెంపటి చిన్న సత్యం గారి దగ్గరే. ఆ గురుకులం అనేది అసలు ఒక బ్యూటిఫుల్, అక్కడే ఉండి అక్కడే నేర్చుకుని అక్కడే పర్ఫార్మెన్స్ చేసి, ఇట్ ఈస్ సో వండర్ఫుల్. అసలు అలాంటి గురుకులాలు మిస్ అయిపోతున్నామేమో ఇప్పుడు జనరేషన్. సో అఫ్ కోర్స్ వి హ్యావ్ ఫెంటాస్టిక్ క్లాసెస్. ఇంకా మీరు అందరూ ఉన్నారు. ఇంకా కూచిపూడి కళ ఇంకా ఒకటి కాదు, మీరు ఒక 10-15 ఓపెన్ చేస్తే ఇంకా హ్యాపీగా ఉంటాం. ఐ రిక్వెస్ట్
so to welcome Surekha Akka for our episode today. Thank you so much. Namaste, Rekha Akka. Namaste. It's our pleasure to invite you for our Kuchipudi Amritam talk series. Anytime for Kuchipudi. Anytime, anywhere. Thank you, Amma. Kuchipudi Kala Kendram. ఎంతో సవినయంగా మిమ్మల్ని ఆహ్వానిస్తూ మీ యొక్క ఎక్స్పీరియన్స్ విత్ కూచిపూడి అండ్ మా బాలకతోటి పేరెంట్స్ మా అందరితో షేర్ చేయమని మరొకసారి అడుగుతూ వి వెల్కమ్ యూ. మై మదర్ నేమ్ ఇస్ రాజేశ్వరి. షీఈస్ వన్ ఆఫ్ ద ఫౌండర్ ఆఫ్ కూచిపూడి ఆర్ట్ అకాడమీ. వన్ ఆఫ్ ద ఫౌండర్. సో యాక్చువల్ గా నాకు అంత తెలీదు బికాస్ ఐఎమ్ 5 years old. So she joined. Actually, మీరు నేర్చుకోవాలి కూచిపూడి అనేది అమ్మ కళ. Sో అక్కయ్యని నన్ను తమ్ముణ్ణి అందరినీ వేసింది అక్కడ. మేము అందరం కూచిపూడి క్లాసికల్ డాన్సర్స్మే. సో అక్కడి నుంచి వచ్చిన వాళ్ళమే. సో కూచిపూడి అది కాకుండా మాస్టర్ గారు వెంపటి చిన్నసత్యం గారు అక్కడ నేర్చుకున్న ప్రతి ఒక్కళ్ళు, ఇంక్లూడింగ్ హేమమాలిని, ఇంక్లూడింగ్ రేఖ, ఇంక్లూడింగ్ అంటే అసలు పేర్లు చెప్పుకుంటూ వెళ్ళాలంటే ఒక పెద్ద లిస్ట్ ఉంది మా మాస్టర్ గారికి. సో ఆ టైంలో జాయిన్ అవ్వడం జస్ట్ అంటే అప్పుడే స్టార్ట్ అయింది యాక్చువల్ కూచిపూడి ఆర్ట్ అకాడమీ. స్టార్ట్ అయిన ఒక 3 years లో మేము జాయిన్ అయిపోయాం. సో వీ హ్యావ్ ఎ వండర్ఫుల్ ఎక్స్పీరియన్సెస్. అంటే ఆ సాయంకాలం అవగానే ఆ క్లాస్కి వెళ్ళడం, ఆ 8 o'clock వరకు నేర్చుకోవడం, మా బాలక దగ్గర తిట్లు తినడం, మా మాస్టర్ గారి దగ్గర తిట్లు తినడం చేయకపోతే. బట్ బాలక యూస్ టు ఆల్వేస్ సపోర్ట్ అస్. అంటే మాస్టర్ గారు కన్ఫర్మ్డ్ గా తిడతారు సరిగ్గా చేయకపోతే మాకు తోడు శేషం మాస్టర్ గారు. అయ్యే బాబాయ్, ఆయన ఇంకా స్ట్రిక్ట్. సో మమ్మల్ని కొంచెం కాపాడేది బాలక్క. సో షీ యూస్ టు ఆల్వేస్ సపోర్ట్ అస్. సరే ఇది నేర్చేసుకోండి. సో వాళ్ళు రాకముందరే మాకు కొంచెం నేర్పించేయడం, సో వాళ్ళు వచ్చేసుకల్లా మేము కొంచెం పర్ఫెక్ట్ గా చేయడం, ఇవన్నీ మా వెనకాల హస్తం బాలక్కది ఉంది. అమ్మా మాకు మిమ్మల్ని చూస్తూ చాలా గర్వంగా ఫీల్ అయ్యే విషయం ఏంటంటే వన్ ఆఫ్ ద బెస్ట్ అండ్ ఆన్ గోయింగ్ డాన్స్ షోస్ లో అందులో ఒక జడ్జిగా మీరు వ్యవహరించి ఆ జడ్జి మా యొక్క కూచిపూడికి సొంతమైన ఒక డాన్సరే ఆ జడ్జ్మెంట్ చేస్తూ ఈ విశ్వవ్యాప్తానికి తెలుస్తున్నారు అనేది మాకు నిజంగా చాలా గర్వకారణం అమ్మా. థ్యాంక్ యూ సో మచ్. అవన్నీ చేయడానికి వెనకాల ఫస్ట్ బేస్ అంటాం కదా, మీ స్కూల్లో ఏబిసిడి నేర్చుకోకపోతే మీరు ఎంఏలు ఏం చేస్తారు? చేయలేం. సో ద బేస్ హ్యాస్ టు బి స్ట్రాంగ్. సో మా బేస్ చాలా స్ట్రాంగ్. మా బేస్ మీరు కదిలించలేరు ఎవరు, ఎందుకంటే మా చేత చేయించేలాగా అంత స్ట్రాంగ్ గా చేయించేశారు. సో భయం లేదు. ఐ వుడ్ ఆస్క్ యూ సంథింగ్. మీరు అన్నట్టు అమ్మ మీ బ్రదర్స్ ని సిస్టర్స్ ని అందరినీ మాస్టర్ గారి దగ్గర కూచిపూడి నేర్పించడానికి జాయిన్ చేశారు. సో మీరందరూ అమ్మ చెప్పారు కాబట్టి, మీరు చాలా చిన్నపిల్లలు కాబట్టి జాయిన్ అయి నేర్చుకున్నారు. బట్ ఈ రోజు ఒక దేశవ్యాప్తంగా ఒక ప్రపంచ వ్యాప్తంగా తెలిసిన ఒక పెద్ద డాన్స్ కొరియోగ్రాఫర్ మన కూచిపూడి డాన్సర్ అయిన సురేఖ అక్కకి, వాట్ వాస్ దట్ మూమెంట్ వెన్ దట్ స్పార్క్ ఆఫ్ కూచిపూడి స్టార్టెడ్ ఇన్ యూ? మీకు ఎలా ఇంట్రెస్ట్ స్టార్ట్ అయింది అమ్మ జాయిన్ చేయటం పక్కన పెట్టేస్తే? జాయిన్ అయిన వితిన్ ఐ థింక్ ఐ వుడ్ హావ్ క్యాచ్డ్ వితిన్ 15 days. నాకు అది నచ్చడం స్టార్ట్ అయిపోయింది. చదువు మీద పోయింది, చదవలే. చాలా కష్టపడి మొత్తానికి తోసారు నన్ను. చదువుపెట్టలేదు కానీ విద్య బాగా ఎక్కింది. సో విచ్ ఈస్ వెరీ ఇంపార్టెంట్. అంటే అందరిలో ఒక్కొక్కటి ఉంటుంది, అది ఏ కళన్నా అవ్వచ్చు, ఎనీ మ్యూజిక్ ఇన్స్ట్రుమెంట్ అన్నా అవ్వచ్చు, మ్యూజిక్ ఆఫ్ ఆర్ట్ అవ్వచ్చు, మ్యూజిక్ లేదా పెయింటింగ్స్ అవ్వచ్చు. సమ్ ఆర్ట్ విల్ బి హిడెన్ ఇన్ ఎవ్రీ పర్సన్. యూ హ్యావ్ టు బ్రింగ్ ఇట్ అవుట్. సో అలాగా ఆవిడ వేసేయగానే ఐ ఇమీడియట్లీ గాట్ అటాచ్డ్ టు కూచిపూడి. డాన్స్ అనగానే ఒక ప్రాణం వచ్చేసింది, ఇంకా దాంట్లోనే విడిపోయాను. ఇంకా డాన్స్ దాని తర్వాత మదరు అమ్మ రాజేశ్వరి,
షీ ఓపెన్డ్ స్టేజ్ కాల్డ్ కళారాధన. సో దాంట్లో మేము పర్ఫార్మెన్సెస్ అంటే మమ్మల్ని ఎక్కడ ఆపలేదు. అంటే డాన్స్ మానేయకూడదు, ఊరికే చదువు మాత్రమే చేయాలి అలా కాదు. షీ యూస్ టు ఆల్వేస్ కంటిన్యూ విత్ ద డాన్స్. సో అలాగా కంటిన్యూ దాంట్లోనే ఇంకా డాన్స్ లేదా షోస్ చేయడం రావడం. సో అట్లాగుంటూ వచ్చింది. దాని తర్వాత సడన్ గా దెన్ ఐ వాంటెడ్ టు డూ సంథింగ్ ఎల్స్. అంటే కూచిపూడికి మాత్రమే కాదు ఇంకా కూడా అన్ని చెయ్యాలి అని షిఫ్ట్ అయ్యాను, వచ్చి సినిమా ఇండస్ట్రీకి వచ్చాను. ఓకే, సో ఇట్ వాస్ బై చాయిస్ మీరు సినిమా కొరియోగ్రాఫర్ అయింది? యా, ఇట్ బై చాయిస్. ఇట్ ఈస్ ద చాయిస్. అంటే ఐ వాంటెడ్ టు డూ సంథింగ్ ఎల్స్. ఎందుకంటే నేను అప్పటి నుంచే చూస్తూ వచ్చేసాను. ఐ వాజ్ ఐ థింక్ ఐ బికేమ్ 17. నా 17కి నాకు అర్థమైపోయింది. ఎందుకంటే అప్పటికే హేమా చౌదరి వీళ్ళందరూ అప్పటికే పెద్ద పెద్ద పర్ఫార్మన్స్ ఇచ్చేస్తున్నారు. మనకి ఛాన్స్ రాదు ఎందుకంటే మనం ఇంకా చాలా చిన్నగా ఉన్నాం. బట్ అట్ ద సేమ్ టైమ్ ఐ వాంట్ టు ప్రూవ్ మై సెల్ఫ్ దట్ ఐ కెన్ డూ సంథింగ్ ఎల్స్. సో దానివల్ల షిఫ్ట్ అయ్యాను. అక్క, మీరు సినిమాలో డాన్స్ కొరియోగ్రాఫర్ గా మీరు మీ జర్నీ స్టార్ట్ చేసిన తర్వాత కూచిపూడి మీకు ఎలాగా ఆసరాగా నిలిచింది ఇన్ టర్మ్స్ ఆఫ్ కొరియోగ్రఫీ ఆర్ ద థీమాటిక్ ప్యాటర్న్స్? అదే కదా, ఎవరికన్నా ఫస్ట్ బేస్ గానీ ఉంటే ఎవ్రీథింగ్ బికమ్స్ వెరీ ఈజీ. అంటే సడన్ గా ఇప్పుడు వెస్ట్రన్ కల్చర్ అనేటప్పుడు ఒక యూరోపియన్ స్టైల్ రావాలన్నా నా బేస్ నాకు చాలా పనికొచ్చింది. సో ఎనీ ఫార్మాట్ ఆఫ్ క్లాసికల్, ఎనీ వెస్ట్రన్ కల్చర్ ఆర్ ఎనీ అదర్ కల్చర్ ఏదన్నా సరే ఇట్ విల్ లింక్ టు ఆర్ క్లాసికల్. ముద్రలు మారొచ్చు, ఫుట్ స్టెప్స్ మారొచ్చు, కానీ ప్యాటర్న్ ఒకేలానే ఉంటుంది. మన దిద్దితై అన్న మాటకి వాళ్ళు 1-2-3 అని అంటారే కానీ అది దిద్దితయ్యే. సో ఇట్ ఈస్ అ స్ట్రాంగ్ బేస్. సో నాకు నేను చేసేది ప్రతి ఒక్కటి నాకు చాలా ఈజీ అనిపించేది. నాకు అసలు భయం అనిపించేది కదా, అయ్యో నాకు ఇది రాదే, వీళ్ళది నేను చేయలేనేమో, లేకపోతే వాళ్ళది చేయడం కష్టమేమో, ఆ స్టైల్ పట్టుకోవడం కష్టమేమో, అలాంటివి అసలు ఏమీ రాలేదు నాకు. ఎందుకంటే నా బేస్ చాలా స్ట్రాంగ్. సో ఇట్ ఈస్ వెరీ ఈజీ టు అడాప్ట్ ఎనీ అదర్ కల్చర్. ఇప్పుడు ఇందాక వాళ్ళ అమ్మగారు గురించి చెప్పారు కదా రాజశ్రీ గారు, రేఖ వాళ్ళు చాలా చిన్న బిడ్డలు కానీ మాస్టర్ మాటలో మేము ఎప్పుడు వినేవాళ్ళం. రాజశ్రీ గారు అసలు మాస్టర్ కూచిపూడి ఆర్ట్ అకాడమీ స్టార్ట్ చేసినప్పుడు ఆవిడ చేత్తో ఒక అది ఇంత అమౌంట్ అంత అమౌంట్ అనేది కాదు, ప్రేమ. ఒక సంస్థ నిలబెట్టాలి, ఒక కళను నిలబెట్టాలి అనే ఒక తాపత్రయం ఆవిడకి. ఆ విధంగా ఆవిడ దగ్గరికి వెళ్ళేసి వస్తే మళ్ళీ అకాడమీకి కాస్త ఏదో బలం చేకూరుతుంది అని ఒక చాలా విశ్వాసమైన ఒక మనసు ఉండేది మాస్టర్ గారు. ఎందు మూలన? రాజేశ్వరి గారికి అలాంటి మనసు ఉండడం మూలన. ఇప్పుడు రేఖ చెప్పిన దాని తాలూకు కాన్ఫిడెన్స్ ఏంటని నేను చెప్పనా? అప్పట్లోనే రాజేశ్వరి గారు ఒక సంస్థ నడిపేవారు. ఆ సంస్థలో అన్ని డిఫరెంట్ స్టైల్స్ డాన్సులు చేయించేసేవారు. వీళ్ళ అన్నయ్య ఒక అన్నయ్య మృదంగం వాయించేవాడు, ఒక మిలిటరీ అన్నయ్య మాకు హెల్ప్ గా వచ్చేవాడు. ఇక్కడికి ఇంకెక్కడెక్కడికో రాయగడ లాంటి చోట్ల, ఆ రోజులు మాకు రాయగడ అంటే ఏంటో తెలియదు, అలాంటి చోట్ల కూడా తీసుకొచ్చంటే ఒక కూచిపూడి కాదు, ఒక భరతనాట్యం కాదు, ఒక ఫోక్ కాదు, ఒక ఇలాగ అన్ని రకాలనే. ఇప్పుడు పిల్లలు ఏం చేస్తున్నారు, మీరు ఏమైనా చేస్తుంటే వెనకాల నీ బిడ్డలే కాదు క్లాస్ స్టూడెంట్స్ చిన్న పిల్లలందరూ మీరు చేసేవన్నీ చేసేస్తారు వాళ్ళు బయటకు వెళ్ళి కదా. అలాగే రేఖ వాళ్ళు చిన్నప్పుడే దానికి భయం తెలియకపోవడం అనేది తనం ఏంటంటే, ఇప్పుడు నేను చూడు అనేదాన్ని మాస్టర్ అప్పుడు చచ్చా మాస్టర్ మీరు ఇలా అనకూడదు అంటే అప్పుడు భయం తెలియదు. అలాగే రేఖకి అన్ని స్టైల్స్ చిన్నప్పటి నుంచి పుణికి పుచ్చేసుకున్న మూలన ఆ స్వతంత్రం వచ్చేసింది తనకి. ఇది తన గురించి నేను అర్థం చేసుకున్నది. కాబట్టి అక్కడికి వెళ్ళేటప్పుడు ఆ బేస్ అనేది ఎంత బాగా ఉన్నది అనే దానికి అన్ని ఇది తార్కాణం. కాబట్టి ఇలాగ ఇప్పుడు అంత పెద్ద మాస్టర్ గారు నేను A to Z ఇప్పుడు ఇలాంటి బిడ్డలందరూ తయారొచ్చిన సంస్థ, ఆయన నేను కరెక్ట్ చేయడం అంటే కరెక్ట్ చేయడం అని కాదు, అక్కడ స్వతంత్రం
ఆ స్వతంత్రం ఎలాగొస్తుంది, ఇది నాది అనుకుని అలాంటి పునాది రాజశ్రీ గారు తన బిడ్డలకి, తన బిడ్డలకి ఏంటి ఆ సంస్థలు వచ్చి చేసే వాళ్ళందరికీ కూడా ఇవ్వాలని ప్రయత్నం చేశారు. అలాగా మోల్డ్ అయిపోయిన డైమండే రేఖ. 100% రైట్. చూసాను కదా చిన్నప్పటి నుంచి అమ్మాయి. మీరు ఇక్కడ సౌత్ ఇండియన్ ఫిల్మ్స్ మాత్రమే కాకుండా అటు బాలీవుడ్ లోను యు మేడ్ యువర్ ఓన్ మార్క్, ట్రేడ్ మార్క్ ఆఫ్ సురేఖాస్ కొరియోగ్రఫీ అని, అండ్ యు హావ్ గాన్ టు ద లెవెల్ ఆఫ్ విన్నింగ్ అ నేషనల్ అవార్డ్ ఇన్ అ హిస్టారికల్ బ్లాక్ బస్టర్ కాల్డ్ జోధా అక్బర్. అసలు మీకు నేషనల్ అవార్డ్ అని అనౌన్స్ చేసిన రోజు మాకు ఇంట్లో మాకు ఒక పండగ, బాలక మా సురేఖకు వచ్చింది, నా స్టూడెంట్ కు వచ్చింది. అసలు అదే అంటే ఇప్పుడు మేము మిమ్మల్ని ఇలా పర్సనల్ గా ఇలా కలుస్తున్నాం, అఫ్ కోర్స్ వర్చువల్ గా, బట్ ఫస్ట్ టైం ఇన్ పర్సన్ మాట్లాడుతున్నాం కాబట్టి వి గాట్ అ ఛాన్స్ టు షేర్ విత్ యూ. బట్ ఇట్ వాజ్ అ సెలబ్రేషన్ ఆఫ్ కూచిపూడి. యాక్చువల్లీ మీకు జోధా అక్బర్ లో సినిమా పాటకు నేషనల్ అవార్డ్ వచ్చిన వి వర్ సెలబ్రేటింగ్ కూచిపూడి ఇంట్లో. థ్యాంక్ యూ సో మచ్. మళ్ళీ అందులో కానీ చూస్తే ఆ జోధా అక్బర్ లో దర్ ఇస్ అ కథక్, దర్ ఇస్ అ ఫోక్, దర్ ఇస్ అనదర్ కల్చర్ ఆఫ్ డాన్స్. అవన్నీ చాలా ఈజీగా ఎందుకు వచ్చాయంటే నా బేస్, నా కూచిపూడి నా వెనకాల ఉంది కనుక నాకు అసలు ఏ భయం లేదు, అన్ని చాలా ఈజీగా. మీరు బాంబేలో ఉంటూ అంటే ఇక్కడ సౌత్ ఇండియన్ ఫిలిమ్స్ లో కూచిపూడి తెలిసినంతగా, ఐ డోంట్ నో, యూ హ్యావ్ టు కరెక్ట్ మీ ఇఫ్ ఐ యామ్ రాంగ్, కూచిపూడికి అక్కడ ఎలా ఉంది పరిస్థితి, అండ్ వాట్ వేర్ the things that you made sure you did so that people know that there is a strong something in this. See, if you see Hemamalli also kuchipudi kochi nerchukuni tarvata avada bharatanatyam nerchukundi, but she is also one of the student Rekha garu. Yes. She is also yes. from kuchipudi academy. So alaga chaala mandi ante okalla iddara chaala mandi unde vallu adi em ayipindante aa bharatanatyam అనే కంటే ఈ కూచిపూడి అనేది తెలుగు వరకే వచ్చేసింది. అఫ్ కోర్స్ మళ్ళీ మాస్టర్ గారి వల్ల అమెరికా వరకు వెళ్ళిపోయింది, అది వేరే విషయం. నార్త్ కి రాలా, సౌత్ నుంచి తెలుగు నుంచి ఆయన డైరెక్ట్ గా అమెరికాలో ప్రతి ఒక్క విదేశాల్లోనూ ఎవ్రీబడి నోస్ వాట్ ఈస్ ద మీనింగ్ ఆఫ్ కూచిపూడి. హిందీ సైడ్ కి నార్త్ సైడ్ కి రాలేకపోయాను. బట్ అఫ్ కోర్స్ అక్కడ కూడా ఏమవుతూ వస్తుందంటే ఒక్కొక్కసారి అంటే అప్పుడు చిన్నతనం కనుక నాకు తెలియలేదు, ఇన్ ఎవ్రీ కల్చర్ దర్ ఈస్ వన్ క్లాసికల్, కథక్ అని, కథకళి అని, భరతనాట్యం అని, తమిళనాడులో అటు ఇటు పక్క వచ్చేస్తే దర్ ఈస్ కాల్డ్ కథక్, మలయాళం సైడ్ వెళ్తే దర్ ఈస్ కాల్డ్ కథకళి. సో అట్లాగా కల్చర్ లోనే దర్ ఆర్ సో మెనీ ఆఫ్ కల్చర్స్, ఒడిస్సీ. And all the forms are fantastic forms. Alani ye form tagadu. So kani maakanta chinna appudante ante bharatanatyama nen kuchipudi vastara ani ela undedi. So I used to love that. So bharatanatyama mem andaram kuchipudi ante meeru bharatanatyam lo ela chestaru mem ela cheyagalam anedi. So that was wonderful thrill manade. ఈ బ్యాలెట్ ట్రెడిషన్ మూలాన ఇందులో మనం అన్ని స్టైల్స్ ఆఫ్ డాన్స్ ని ఓపెన్ చేసి చూపెట్టగలం అంటే దేర్ ఇస్ ఎ ఛాన్స్, బోల్డ్ అంత ఆపర్చునిటీ ఉంది మనకి ఈ డ్రామా ట్రెడిషన్ మూలాన. అందుకనే ప్రతి ఒక్కటి మనం ఆ పాత్రలోకి వెళ్ళిపోవాలి అని అంటే ఆ విధంగానే చెయ్యాలి. అది ఆ ఛాన్స్ మనకి ఎక్కువ ఉంటుంది బ్యాలెట్ ట్రెడిషన్, అది మనకి ఉన్న అదృష్టం, ఈ స్టైల్లో ఉన్న అదృష్టం. అలాగే మన తరతరాల నుంచి మనది డ్రామా ట్రెడిషన్ వలన మన జీన్స్ లోనే రాజు అంటే రాజు పాత్రలోకి వెళ్ళిపోతాం, కోయోడు అంటే కోయోడు పాత్రలోకి వెళ్ళిపోతాం, పడవ నడుపుకునేవాడు అంటే పడవ నడుపుకునే పాత్రలోకి వెళ్ళిపోతాం. ఇందాక అన్నావు చూడు, బేస్ సరైనదైతే ఎనీథింగ్ వీ కెన్ డూ ఇట్, ఎనీథింగ్ దట్స్ అ బేస్. యాక్చువల్లీ దట్ ఇస్ ద ట్రూ, yes, బేస్ చాలా స్ట్రాంగ్ గా ఉండాలి. కూచిపూడి ఆర్ట్ అకాడమీలో అక్క మీరు కూచిపూడి మాస్టర్ గారి దగ్గర, బాలక దగ్గర నేర్చుకున్నప్పుడు మీ మెమరీస్, మీరు ఏమేమి నేర్చుకున్నారు, స్ట్రాంగ్ మెమరీస్, మీరు ఎక్కడెక్కడ మంచి పర్ఫార్మెన్సెస్, ఇవాళ మా ఆడియన్స్ అంతా తెలియాలి. మీరు కూచిపూడి డాన్సర్ అని తెలుసు అందరికి. నేను పర్ఫార్మెన్సెస్ ఇవ్వలేదు కూచిపూడిలో, ఎందుకంటే ఆ టైంకి నేను ఐ వాజ్ వెరీ యంగ్, సో నేను వాళ్ళకి అవసరం రాలే.
ఎందుకంటే నాకన్నా బాలక్క ఉన్నారు, మా మా అక్క ఉండేది, వీళ్ళందరూ ఉన్నారు ఇంకా. సో నేను చాలా చిన్నపిల్లని. సో ఏమో పనికొచ్చి ఉంటే లవకుశులు ఏమైనా లవకుశులుగా పనికొచ్చేదాన్ని అంతేగాని నెవర్ టేకెన్ మీ, అంటే ఇంకా అంత అంత పెద్దదాన్ని అవ్వలే అప్పుడు. ఐ వాజ్ స్టిల్ లర్నింగ్ లెర్నింగ్ ప్రాసెస్. సో మాస్టర్ గారు ఎప్పుడు పెద్ద పెద్ద వాళ్ళనే తీసుకెళ్తూ ప్రోగ్రామ్లు ఇచ్చేవాళ్ళు. కానీ కళారాధన ఎప్పుడైతే స్టార్ట్ అయిపోయిందో దాన్ని ఐ హావ్ గివెన్ మోర్ దెన్ 1000 పర్ఫార్మెన్సెస్ అమ్మది. చాలా బుల్లేది కంపారిటివ్లు, తనకంటే పెద్దవాళ్ళు చాలా మంది ఉన్నారు పర్ఫామ్ చేయడానికి. ఆ రోజుల్లో కూడా ఏంటంటే స్టేజ్ కి సూటబుల్ పర్సనాలిటీ వస్తేనే గానీ మరీ చిన్న చిన్న వాళ్ళని క్యారెక్టర్స్ లోకి పెట్టేవాళ్ళు కాదు. ఆ విధంగా దీనికి అసలే సేంటో పక్క ఏమోలా ఏం చేసింది, నేను ప్రూవ్ చేసుకోవాలి అని ఒక ఎమోషన్ ఉంది కాబట్టి అట్ సేమ్ టైం వాళ్ళ అమ్మగారు ఆ కళారాధన ధూళ్ళు లేపేసింది. స్టేజ్ లోకి వెళ్ళి చిత్త కొట్టేయడమే, ఏ స్టైల్ ఆఫ్ డాన్స్ ఇచ్చినా, ఫోక్ ఇచ్చినా, క్లాసికల్ ఇచ్చినా ఎక్సలెంట్. రేఖ నువ్వు ఫస్ట్ కొరియోగ్రాఫ్ చేసిన మూవీ ఏదిరా? రాముడు పరశురాముడు అని ఒక డబుల్ లాంగ్వేజ్ లో చేశా, తెలుగులో శోభన్ బాబు గారు, తమిళ్లో సూర్య వాళ్ళ నాన్నగారు శివకుమార్ గారు. ఫస్ట్ పిక్చర్ జపాన్ తీసుకెళ్ళాను, ధైర్యంగా వెళ్ళిపోయా, చేసేసి వచ్చేసా, ఇంకా అక్కడి నుంచి స్టార్ట్ చేశా. అక్క ఇప్పుడు యంగ్ జనరేషన్ అంతా ఏంటంటే ఫిల్మ్ డాన్సర్స్ దే మోర్ ఇంట్రెస్టెడ్ క్లాసికల్, అంటే ఇప్పుడు మీరు అన్నట్టు బేస్ స్ట్రాంగ్ అయితే మనం ఏమైనా చేయొచ్చు అని చాలా మంచి మాట చెప్పారు. సో బట్ దేర్ ఆర్ పీపుల్ హూ ఆర్ ప్యాషనెట్ అబౌట్ క్లాసికల్ డాన్స్, నో డౌట్, ఎవ్రీ జనరేషన్ లో ఉంటారు. బట్ స్టాటిస్టిక్స్ చూస్తే చాలా మంది దే మోర్ ఇంట్రెస్టెడ్ ఇన్ ఫిల్మ్ డాన్స్ కానీ వెస్టర్న్ డాన్స్ కానీ ఇప్పుడు ఉన్న జనరేషన్. సో బీయింగ్ అ క్లాసికల్ డాన్సర్ అండ్ అ ఫిల్మ్ కొరియోగ్రాఫర్, వాట్ ఆర్ యువర్ ఇన్సైట్స్ అండ్ సజెషన్? టూ థింగ్స్, ఇఫ్ ఇప్పుడు ఎవరన్నా వెస్ట్రన్ నేర్చుకుంటున్నారు సినిమాలోకి రావాలని కానీ లేకపోతే సినిమా డాన్సులు నేర్చుకోవాలని కానీ అది అంతవరకే పరిమితం. మీరు కొరియోగ్రాఫర్గా సక్సెస్ అవ్వాలంటే మీకు అన్నీ తెలియాలి. సో మీరు నేర్చుకునేది ఏంటి, ఏ వెస్ట్రనో ఎందులోనో ఏదో జింబానో బంబానో లేకపోతే సాల్సానో ఏదో ఒకటే నేర్చుకోగలరు, మీరు 10 నేర్చుకోలేము కదా. సో యూ విల్ బి స్టక్ ఇన్ దట్. మిమ్మల్ని ఎవడన్నా సడన్ గా మీరు కొరియోగ్రాఫర్ అయిన తర్వాత బాబు ఒక క్లాసికల్ పాట వచ్చింది దానికి ఆ అమ్మాయి గుళ్ళో డాన్స్ చేస్తూ ఉంటుంది, అబ్బాయి వెనకాల నుంచి చూస్తూ ఉంటాడు అని ఎవరన్నా ఇచ్చారంటే వీడు ఏం చేస్తాడు, క్లాసికల్ వస్తేనేగా. సో సాల్సా చేస్తానండి గుళ్ళో అని చెప్పలేడుగా. సో మై సిన్సియర్ థింగ్ ఇస్ వాట్ యు వాంట్ టు బికమ్ ఫస్ట్. సినిమా డాన్సులు నేర్చుకోండి, డాన్స్ ఊరికే నేర్చుకోవాలంటే ఎనీ ఫార్మ్స్ ఆఫ్ పెట్టాలి. ఇట్ విల్ ఇట్ ఈస్ లైక్ ఫిట్నెస్, బాడీ ఫిట్నెస్ గా ఉండాలా ఏ డాన్స్ అన్నా నేర్చుకోవచ్చు. బట్ యూ వాంట్ టు బికమ్ అ కొరియోగ్రాఫర్ ఇన్ ద ఫిల్మ్, యూ వాంట్ నేమ్ అండ్ ఫేమ్, యూ హ్యావ్ టు హ్యావ్ అ బేస్. ఆ బేస్ కానీ లేకపోతే మీరే పారిపోతారు. ఎవడో వచ్చి మిమ్మల్ని ఏమంటే ఒక మంచి ఫోక్ పాట వచ్చిందంటే అది చెయ్యాలంటే నాకు ఫోక్ సాంగ్ రాదన్న మాట వాడికి మాత్రమే తెలుస్తుంది కదా. సో ఈ విల్ స్టార్ట్ చేయడానికి లేదండి డేట్లు లేవు, మా అమ్మగారు ఒంట్లో బాగాలేదు, మా అన్నయ్య హాస్పిటల్లో ఉన్నాడు ఇలాంటి ఏవో చెప్పి తప్పించుకుంటారు. సో యూ విల్ బి ద లూజర్. సో ఫస్ట్ వాట్ ఎవర్ ఐ సే, ఇఫ్ యువర్ వాంట్ యువర్ డ్రీమ్ వాంట్స్ టు బికమ్ అ కొరియోగ్రాఫర్ దెన్ యూ హ్యావ్ టు లెర్న్ ఎనీ ఫార్మ్ ఆఫ్ ఎ క్లాసికల్. క్లాసికల్ అనేది బేస్, ఆ బేస్ లేకపోతే చాలా కష్టం. సో ఫర్ దిస్ జనరేషన్ మీరు ఫస్ట్ ఆలోచించుకోండి, మీరు దేనికి నేర్చుకుంటున్నారు, డాన్స్ ఊరికే నేర్చుకుంటున్నారా, నో ప్రాబ్లం, ఏ డాన్స్ అన్నా నేర్చుకోండి. లేదు సినిమాలోకి వచ్చి కొరియోగ్రాఫర్ అవ్వాలండి, ఆ కొరియోగ్రాఫర్ అయిన తర్వాత కూడా అండి ఒక 15-20 సంవత్సరాలు ఉండాలండి ఇలా అన్నారంటే మీకు మొదట కింద బేస్ కరెక్ట్ గా ఉండాలి. యు బెటర్ లెర్న్ క్లాసికల్ అండ్ దెన్ కమ్ ఇన్ టు ఫిల్మ్ ఇండస్ట్రీ. సో అప్పుడు ఏ సిచ్యువేషన్ వచ్చినా, ఒక అక్క తమ్ముడు పాట వచ్చినా లేకపోతే అమ్మ చిన్నపిల్ల పాట వచ్చినా, దెన్ యు నో హౌ టు డూ ఇట్. హౌ టు డూ ఇట్ అనేది మీరు మొదటే నేర్చుకోకపోతే హౌ యూ విల్ డూ ఇట్. ఇంకా తర్వాత ఏం చేస్తున్నారంటే ఇప్పుడు ఉండే ఇంకొక జనరేషన్, ఆ పిక్చర్లో అది జరిగింది కదా అది చూడండి, ఈ పిక్చర్లో ఇది జరిగింది కదా అది తీయండి,
ఈ మధ్య అయితే ఇంకా సూపర్ గా జరుగుతున్నాయి. నా పాటలు నాకే చూపిస్తే అదే ఇలాగ కావాలండి అని అడుగుతున్నారు. అవునా బాబు, తప్పకుండా చేస్తాను. ఇది నా మేము చేసిన పాటలే మాకు చూపిస్తున్నారు అంటే రిఫరెన్సెస్ అయిపోయాయి. సో బట్ లైఫ్ ఇస్ నాట్ రిఫరెన్సెస్ కదా, యూ హ్యావ్ టు బి స్ట్రాంగ్ ఇన్ యువర్ క్రియేటివ్. సో ఇప్పుడుండే జనరేషన్ అందరికి కన్ఫర్మ్ గా నేను రిక్వెస్ట్ ఏంటంటే, డి యూ ప్లీజ్ లెర్న్ క్లాసికల్. ఆ పునాదిలో సరైన ఫౌండేషన్ పడినప్పుడు ఆ బలం దాన్ని పట్టుకోగలుగుతుంది. అప్పుడు ఏదైనా చేయడానికి మనకి కాన్ఫిడెన్స్ లెవెల్స్ పెరుగుతాయి, అవగాహన. అందుకే నాట్ లెస్ దెన్ 15 ఇయర్స్ 20 ఇయర్స్ అప్పుడు కానీ మన సొంత శక్తి ఏంటని మనకు అర్థం కాదు. లేదు, కూచిపూడి ఆర్ట్ అకాడమీలో ఐ థింక్ ఐ హావ్ బీన్ దేర్ ఫర్ 11 ఇయర్స్ కానీ అది సరిపోలా. టు బి వెరీ ఫ్రాంక్ యూ నీడ్ అట్లీస్ట్ 15 ఇయర్స్. అవునా? సో నేను అవును, అట్లీస్ట్ 15 ఇయర్స్. 15 సంవత్సరాలు వస్తే ఆ మైండ్ లో ఆ పక్వం పట్టుకుంటుంది అసలు ఇదేంటి అని. సో దట్ మచ్ ఆఫ్ టైమ్ యూ నీడ్ ఇట్. ఏదో 2 సంవత్సరాలు వెళ్ళి నేర్చేసుకున్నానండి అన్ని వచ్చేసాయి అంటే రాదు. గురువు గారిని చూసి వస్తే ఆ చూసింది కూడా నేను ఆయన దగ్గర డైరెక్ట్ గా నేర్చుకుని వచ్చేసానండి అని చెప్తున్నారు. అదే అంతే, అలాగే అనమాట. దేవుడే రఘు అంతే. ఇప్పుడు మీ ఇలాంటి కొరియోగ్రాఫర్స్ యంగ్ జనరేషన్ అందరికి క్రేజీ. ఆ ప్రాబ్లం ఎప్పుడు వస్తుంది అంటే అలాంటి పిక్చర్లు వస్తున్నప్పుడు. జ్యోత అక్బర్ అనేది ఇట్ ఈస్ ద హిస్టరీ. నేను హిస్టరీని మార్చలేను. సో ఆ హిస్టరీలో వాళ్ళు అడిగేది ఆ టైంలో 14th సెంచురీలో ఎలా ఆడేవాళ్ళు, 14th సెంచురీలో ఎలా చేస్తారు. సో ఈవెన్ ఫర్ మీ ఇట్ ఈస్ అ ఛాలెంజ్. కానీ ఆ ఛాలెంజ్ చాలా ఇంట్రెస్టింగ్ గా ఉంది. సో ఐ ప్రిఫర్డ్ జ్యోత అక్బర్. అలాంటివి ఇంకా తర్వాత చాలా వస్తూ వచ్చాయి. అదొక చాలా ఇంట్రెస్టింగ్ పాయింట్. అప్పుడప్పుడు పడతాయి సినిమా ఇండస్ట్రీలో కూడా, అలాగే వస్తూ ఉంటారు సడన్ గా క్లాసికల్ తెమ్మంటారు. అంటే మనకు మనం పరీక్ష పెట్టుకోకుండా అలాంటి వస్తేనే పరీక్ష. అవును, కరెక్ట్. ఐ రిక్వెస్ట్ ఆదిత్య టు ప్రపోజ్ అ ఫార్మల్ వోట్ ఆఫ్ థాంక్స్ ఫర్ దిస్ ఎపిసోడ్. రేఖక, ఇట్ వాస్ అ వండర్ఫుల్ టాక్ షో. మా అందరికి మీ యొక్క ఎక్స్పీరియన్స్ ఇట్లా వినడం ఎంతో ఆనందంగా ఉంది. మీరు ఇలాంటి టాక్ షోస్, ఇంకా మీ యొక్క డాన్స్ షోస్, మీరు ఇలా కనిపిస్తూ మా అందరిని ఇన్స్పైర్ చేస్తూ, ఇంకా యంగ్ జనరేషన్ అందరికి కూడా ఇలాగ మీరు ఇన్స్పైర్ చేస్తూ. నా తరపు నుంచి ఇంకా స్పెషల్ థ్యాంక్స్ మీకు. మా గురువు గారిని జ్ఞాపకంగా మళ్ళీ తెప్పిస్తూ ఆ దాని గురించి అడగడం, దాని గురించి మాట్లాడడం, ఇట్ ఈస్ అ ప్లెజర్. It is a wonderful memory ni meeru revive chesaru. Thank you so much for that. Thanks Sanjeev. Thank you akka. Thank you. So chusaru kada ee roju mana episode, it's indeed a special episode. Mana kuchipudi artists lanni hardcore performers ni mana ento mandi chustu untam, kalustu untam, vaalla performances chustam. But nenu dance choreographer ga nilabaddaniki na base kaaranam enta strong na base. For longevity, a strong foundation is needed ani inkokasari Surekhakka malla prove chesaru. It was indeed an inspiring journey. She wanted to prove her mettle in something different after learning Kuchipudi. And the dance drama tradition of Kuchipudi gave wings to her dreams to fly high. Today, we are all proud of the achievements and the works of Surekhakka. But the best part of Surekhakka is what I feel today is no matter how high you go in life, she's never forgetting her root, her base, the Kuchipudi. Kuchipudi has given wings to so many choreographers and performers all through the centuries, and Surekhakka is one among them. Today's audience are indeed inspired, I'm very sure. And I hope that all the dance enthusiasts follow her suggestion and make their foundation strong in any classical dance form or music form that you choose if you want to soar greater heights in your chosen field. Thank you so much Surekhakka for being with us for this episode today. Thank you so much Balakka for making this happen. From the entire team of Kuchipudi Amritam,
me, Aditya and Srihari, we all thank both of you from the bottom of our heart. Until we meet in our next episode, namaskaram. Kuchipudi Amritam, Kuchipudi Nijanga Amritam. Thank you.